ހެނދުނު ހެނދުނާ، ކޯ ސްޕޮންސަރ، އެލައިޑް އިންޝުއަރެންސް. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ހެނދުނު ހެނދުނާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް އުފާވެރި ދުވަހަކަށް އެދެމުން މިއަދުގެ ހެނދުނު ހެނދުނާއެކީ ބައްދަލުކޮށްލީ އަޅުގަނޑު ޖައިޝަން. އަދި އަޅުގަނޑު ޝާހިދް. އަޅުމެން އުއްމީދު ކުރަން މިއަދުގެ ޕްރޮގްރާމްގެ އެންމެހާ ބެލުންތެރިންނަށް ބަލާހިތްވާ ކަހަލަ ބައިތަކެއް އަޅުމެންނަށް ހުށަހަޅާ ދެވޭނެ ކަމަށް. ހަމަ އޭގެ އިތުރަށް ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް އަޅުމެންގެ މި ހަބަރުގެ ވަގުތުގަ ހަމަ ހިއްސާކޮށްލެވޭނެ ކަމަށް އަޅުމެން އުއްމީދު ކުރަން. ދެން އާއްމު ގޮތެއްގަ އަޅުމެން ހަމަ ޕްރޮގްރާމް ފަށައިގެން ކުރިއަށް ދާއިރުގަ މި ފަހަކަށް އައިސް ޖައިޝަން ވަރަށް ބޮޑަށް ހަމަ ދުވަހުގެ ތައާރަފާ ބެހޭ ވާހަކަ ދައްކާތީވެ، ދުވަހުގެ ތައާރަފަށް އަޅުމެން ޖެހިލާނެ އިނގޭތޯ. މިއަދުގެ މި ތައާރަފަކީ އިނގޭތޯ 23 ސެޕްޓެމްބަރު. މިއަދު މި އެހެމަ 23 ސެޕްޓެމްބަރު 2025 ވީ އަންގާރަ ދުވަސް. އެހެން. ހިޖްރީ ތާރީޚަކީ 1 ރަބީޢުލް އާޚިރު 1447. ދެން ނަކަތުގެ ގޮތުން ބަލާއިރު، އަތަ ނަކަތުގެ ތިންވަނަ ދުވަސް، އަދިވެސް މީ ހުޅަނގު މޫސުން. މީ އަހަރުގެ 266 ވަނަ ދުވަސް، ބާކީ އޮތީ 99 ދުވަސް. ދެން މީ އަހަރުގެ 39 ވަނަ ހަފްތާ. އަދި ދެން އެހެން މިހާރު 99 ދުވަސް ބާކީ މިއޮތީ. އެހެން 100 ދުވަހުން މިއޮތީ ވީއްލާފަ މިހާރު. ވީއްލާފަ. ދެން މާދަމާ މީ ވަރަށް ހާއްސަ ދުވަހެއް. އޭ، ކީއްވެބާ މާދަމާ އެހާ ހާއްސަވަނީ؟ ރާއްޖެ އިސްލާމްވި ދުވަސް. މާދަމަޔަކީ އެހެންވީމަ، ސަރުކާރު ބަންދު ދުވަހަކަށް ވެގެން ދާނެ. އެހެންނޫންތޯ؟ މި އަޅުމެންގެ ހަމަ ކަލަންޑަރުން ހަމަ މި ދައްކާ ގޮތުން ވެއްޖެއްޔާ ސަރުކާރު ބަންދު ދުވަސް ތެރެއިން ދުވަހެއް މާދަމަޔަކީ. 24 ސެޕްޓެމްބަރު އަޅުމެން މި އަހަރުން ހަނދާންވާ ގޮތުން ވެއްޖެއްޔާ މި މަސް ފެށުނުއިރުގަ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްތަކުގަ އަޅުމެން އެންމެ ފުރަތަމަވެސް ބުނެލި އެއް ވާހަކަޔަކީ އެންމެ ގިނަ ދުވަސްތައް ފާހަގަ ކުރެވޭ ބައިނަލްއަގުވާމީ ގޮތުން ވެސް އަދި އަނެއް މި އަޅުމެންގެ މި ރާއްޖޭގެ ވަކިން ފާހަގަ ކުރެވޭ ދުވަސްތައް އެންމެ ގިނަ ދުވަސްތައް އަންނަ އެއް މަސް ގޮތުގަ ދެއްތޯ ސެޕްޓެމްބަރު މަސް ފާހަގަ މި ކުރެވެނީ. ގޮތުން މާދަމަޔަކީ ރާއްޖެ އިސްލާމްވި ދުވަސް ކަމަށް ވުމުން މާދަމަޔަކީ ސަރުކާރު ބަންދު ދުވަހަކަށް ވެގެން މިދަނީ. ދެން އަޅުމެން ހަމަ ދުވަސް ފަށާލާއިރު އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ އަޅުމެން ފާހަގަކޮށްލަން މި ފަހަކަށް އައިސް އަޅުމެންގެ ޕްރޮގްރާމްތަކުގަ މި ނަމާދު ވަގުތުތައް ހަމަ އެންމެހާ ބެލުންތެރިންނަށް ހަމަ ހަނދުމަފުޅުކޮށްދޭން އަޅުމެންނަށް ވެސް އަދި އެންމެހާ ބެލުންތެރިންނާ ހަމަޔަށް ވެސް. އެގޮތުން ފަތިސް ނަމާދު މި ވަގުތު ޖެހިގެން މިދިޔަ 4:43ގަ، މެންދުރު ނަމާދު 12:03ގަ މިއޮތީ، އަސުރު ނަމާދު 15:07ގަ އޮންނައިރުގަ، މަޣްރިބް ނަމާދަށް މި ގޮވަނީ 18:04 ނުވަތަ 6:04ގަ، އިޝާ ނަމާދަށް މި ގޮވަނީ 19:15ގަ، އެހެން ނޫނީ 7:15ގަ އިރު. އެހެންވީމަ މި ނަމާދު ވަގުތުތައް ތިބޭފުޅުންނަށް ހަމަ ހަނދުމަފުޅު ކޮށްދެވުނު ގޮތުން އަޅުމެން ނަމާދު ވަގުތުތައް މި ހިއްސާކޮށްލެވުނީ. ދެން މިއަދަކީ ބައިނަލްއަގްވާމީ ގޮތުން ފާހަގަކުރާ ސައިން ލެންގުއޭޖް ޑޭ. އެހެންވީމަ ޝާޑަށް އެނގޭ ސައިން ލެންގުއޭޖް ދައްކާލަންވީނު. ދެން އޭ އަކުރަކީ މި ކަމަށް ވަނީ. އިނގޭތޯ؟ ސީ އަކުރަކީ މި ކަމަށް ވަނީ. މިކަހަލަ ގޮތަކަށް ހުންނަނީ. އަޅުގަނޑުވެސް ކޮންމެސް ވަރަކަށް ބައެއްކަހަލަ ސައިން ލެންގުއޭޖްގެ ބައެއްކަހަލަ މި ސައިންސްތައް އެނގޭ. އެހެންނަމަވެސް ކުއްލިއަކަށް ތިހެން އަހާލީމަ ހަމަ އެއްކޮށް ބްލޭންކް އެވީ. އެއީ މައްސަލައެއް ދޯ. އެހެންވީމަ އަޅުމެން ހަމަ މި ސައިން ލެންގުއޭޖްގެ ދުވަހުގަ ހަމަ ސައިން ލެންގުއޭޖް މި ސައިން ލެންގުއޭޖުން ވާހަކަ ދެއްކުމާ ނުވަތަ ސައިން ލެންގުއޭޖް މެދުވެރިކޮށް މުއާމަލާތް ކުރުމަށްޓަކާ ހަމަ ބުރަކޮށް މަސައްކަތް ކުރަމުން ގެންދަވާ ފަރާތްތަކަށް ހަމަ ވަރަށް މި ދުވަހުގެ ތަހުނިޔާ އަރިސް ކުރަން އިނގޭތޯ. ދެން ދުވަހެއް ފާހަގަ ކުރާއިރުގަ ހަމަ ޔަގީނުންވެސް އެބަޔަކު ކުރާ މަސައްކަތް އެބަޖެހޭކަން އަޅުމެން ހަނދާން ކޮށްލަން. އާދެ. ދެން ހަމަ އެހެންމެ ޝާމިލީ ނުވަތަ އިންކްލޫސިވް މުޖްތަމައެއް ބިނާކުރުމުގެ ވާހަކަ އެބަ ދައްކަން ޖެހޭ. ސައިން ލެންގުއޭޖުން ވާހަކަ ދައްކާ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ދިވެހި ރާއްޖޭގަވެސް ދިރިއުޅޭ. އެހެންވީމަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން މި ޖެހެނީ އެފަދަ ފަރާތަކާ ވެސް މި އަމާންކަމާއެކީގަ މުއާމަލާތް ކުރެވޭނެ، މުވާސަލާތު ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރުން. އަދި އެކަމަށް އޮތް އެއް މަގަކީ ސައިން ލެންގުއޭޖް އަޅުގަނޑުމެން ވެސް ދަސްކުރުން. އާދެ. ވަރަށް މުހިއްމު ވާހަކައެއް ތި ފާހަގަ ކުރެއްވީ. ދެން އަޅުމެން އުއްމީދު ކުރަން ހަމަ މި އަޅުމެންގެ ރާއްޖޭގެ ސައިން ލެންގުއޭޖްގެ ހަމަ މި ދާއިރާގަ އުޅުއްވާ ފަރާތްތަކަށް ހަމަ އިތުރު މި ބޭފުޅުންގެ މި ދާއިރާއިން ކުރިއަށް ދިއުމަށްޓަކާ އިތުރު ހަމަ މަގުތަކެއް ހަމަ ފަހިވެގެން ދާނެ ކަމަށް. ދުވަހާ ގުޅިގެން މި އަންނަ ބައެއް ކަހަލަގެ ކަންކަން އެބަހުރި ދެއްތޯ އާއްމު ގޮތެއްގަ އިންޓްރޮޑިއުސް ކުރާ. އެހެންވީމަ ދެން އުއްމީދަކީ އެއީ. އިނގޭތޯ؟ އަޅުމެން ބަލާލަން ދެން މިހާ ހިސާބުން އަޅުމެންގެ މާލޭގެ ބާޒާރުގެ ސަރަހައްދަށް އިނގޭތޯ؟ ބާޒާރުގެ ސަރަހައްދަށް ބަލާލާއިރު ތަރުކާރީގެ ވާހަކަ އެހެންތޯ؟ އާދެ. ތަރުކާރީ މި ފަށަނީ އާއްމުކޮށް. ތަރުކާރީން ފަށަން ވެސް ޖެހޭނީ. އެ ވާގޮތަކީ މިހާރު މެންދުރު މި މެންދުރު ކައްކާނީ ކޯޗެއްތޯ ވެސް އެ ސުވާލު ހިތާ ހިތާ ކޮށްލާ ބޭފުޅުން ވެސް، ކޮށްލަވަމުން ގެންދާ ބޭފުޅުން ވެސް ތިއްބަވާނެ. ދެން ތަރުކާރީގެ ވާހަކަ ދެއްކެވުމުގެ ކުރިން އެބަ ޖެހޭ އެކަމަކު ހަބަރު ކުޑަކޮށް ބަލާލަން. އަޅުމެން ތަރުކާރީތައް ތައްޔާރު ކުރާތީ އިނގޭތޯ. އެހެންވީމަ ތިބޭފުޅުންނާ ހަމަ ތަރުކާރީގެ މި މައުލޫމާތު އެންމެ ރަނގަޅު ގޮތުގަ ގެނެސްދޭން އަޅުމެންގެ ޓީމުން މިހާރު މަސައްކަތް ކުރަމުން އެދަނީ. އެހެންވީމަ އެ ދިމާލަށް ދިއުމުގެ ކުރިން އަޅުމެން މި ވަގުތުކޮޅު އަޅުމެން ޖެހިލާނަން ފާއިތުވެދިޔަ 24 ގަޑިއިރު އަޅުމެން ރާއްޖޭގެ އެކި ހިސާބުތަކުން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތައް ހާއްސަ ގޮތެއްގަ ޕީއެސްއެމް ނިއުސްގެ ތެރެއިން. މިގޮތުން އަޅުމެން އެންމެ ފުރަތަމަ ހަބަރެއް ގޮތުގަ އަޅުމެން ބަލާ މިދަނީ، މިއަދު އަޅުގަނޑުމެން ފަށާނީ ޑޮލަރުގެ ކަޅު ބާޒާރުގެ އަޅުވެތިކަމުން ރައްޔިތުން ސަލާމަތް ކުރުމަށް ނޮވެމްބަރު 11 އިން ފެށިގެން ބޮޑެތި ބަދަލުތަކެއް ގެންނަވަން ހަމަޖެހިފައިވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި ޚަބަރަށް. އެމަނިކުފާނު މިހެން ވިދާޅުވެފައި ވަނީ ރާއްޖެ ދިމާވެފައިވާ ޑޮލަރުގެ މައްސަލަ ހައްލު ހޯދާ ދިނުމަށް ކުރައްވަމުން ގެންދަވާ މަސައްކަތާ ގުޅޭ ގޮތުން މުލަކު އަތޮޅު މުލީގަ އެރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމުން ދެއްކެވި ވާހަކަފުޅުގަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، ރާއްޖޭގެ އިޤްތިޞާދު ހަރުދަނާކޮށް، ޑޮލަރުގެ އަގު އުފުލުނަ ނުދިނުމަށް ސަރުކާރުން ގިނަ ފިޔަވަޅުތަކެއް އަޅުއްވަމުން ގެންދަވާ ކަމަށް. އެގޮތުން މާލޭގެ އިތުރުން ރާއްޖޭގެ ހަތް އަރބަން ސެންޓަރުގެ ގޮތުގަ ތަރައްގީކުރާ ރަށްތަކާ، ފަތުރުވެރިކަން ކުރިއަރާފައިވާ ރަށްތަކުގެ ތަރުތީބުން މިހާތަނަށް ޑޮލަރު އޭޓީއެމް ނުބަހައްޓާ 40 ރަށުގަ ޑޮލަރު އޭޓީއެމް ބަހައްޓާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ބީއެމްއެލް މެދުވެރިކޮށް، ޗައިނާގެ ޔުއާނުން އެކައުންޓް ހުޅުވޭ ގޮތް ހަމަޖެހިގެން ދިޔުމަކީ، ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވަރަށް ގިނަ ފައިދާތަކެއް ވާނެ ކަމެއް ކަމަށާ، އަންނަ އަހަރުގެ ޖެނުއަރީ 1ކުން ފެށިގެން ޗައިނާގެ ފައިސާއަށް ހާއްސަކޮށް ދުނިޔޭގެ 180އަށް ވުރެ ގިނަ ޤައުމުތަކުގަ ބޭނުންކުރާ ޔޫނިއަން ޕޭގެ ޑެބިޓް ކާޑާ ކްރެޑިޓް ކާޑު ވެސް ތައާރަފް ކުރެވިގެން ދާނެ ކަމަށް ރައީސް ވިދާޅުވި. އަދި މި ބަދަލު އިންޑިއަން ރުޕީސް އިން ވެސް ގެނައުމަށް ނިންމާފައިވާ ކަމަށާ، އެ މަސައްކަތް ބީއެމްއެލުން މިހާރު ކުރަމުން އަންނަ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އާދެ. ރައީސް އިތުރަށް ވިދާޅުވީ، ބީއެމްއެލް މެދުވެރިކޮށް ބޭންކާ މުއާމަލާތް ކުރެވޭ ޑޮލަރުގެ އަދަދަށް ވެސް މިއަހަރު ނޮވެމްބަރު މަހުގެ 11 ވަނަ ދުވަހުން ފެށިގެން ބޮޑެތި ބަދަލުތަކެއް އަންނާނެ ކަމަށް. ނޮވެމްބަރު 11 އިން ފެށިގެން ބީއެމްއެލްގެ ޑެބިޓް ކާޑުތަކުން ރާއްޖޭން ބޭރުގެ ޕީއޯއެސް ޓާމިނަލްތަކުން ފައިސާ ދެއްކޭ އަދަދު 1000 ޑޮލަރަށް އިތުރުވެގެން ދާނެ ކަމަށް މިވަނީ ވިދާޅުވެފަ. ހަމަ އެ ތާރީހުން ފެށިގެން އެއާލައިންތަކުން ޓިކެޓް ގަތުމަށާ ރާއްޖޭން ބޭރުގަ ހޮޓަލަށް ޑެބިޓް ކާޑުން ފައިސާ ދެއްކޭ އަދަދު 3000 ޑޮލަރަށް އިތުރުވެގެން ދާނެ ކަމަށް ވެސް ރައީސް މިވަނީ ވިދާޅުވެފަ. ހަމަ އެ ތާރީހުން ފެށިގެން ބޭސްފަރުވާއަށް ހޮސްޕިޓަލަށް ދައްކަންޖެހޭ ފައިސާ ބޭންކުގަ އެދުމުން ހޮސްޕިޓަލަށް ފައިސާ ދެއްކޭނެ ގޮތްވެސް ހަމަޖެހިގެން ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ވިދާޅުވެފަ. މި ހަބަރު ހަމަ ވަރަށް އަވަހަށް އަޅުގަނޑު ހަމަ މި އެއްޗެއް ދަންނަވާލާނަމަ މި ވަރަށް ބޮޑު ޗޭންޖެއްގެ ވާހަކަ އެހެންނޫންތޯ މި ފާހަގަކުރަނީ. ވަރަށް ރަނގަޅު ކުރިއެރުމެއް އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ލިބިގެން ދާނެ ކަމަށް. އަދި ހާއްސަ ގޮތެއްގަ އޮންލައިން ވިޔަފާރި ކުރާ ފަރާތްތަކާ ރާއްޖޭން ބޭރުން އެހެންނޫންތޯ މި ޝޮޕް ކުރާ ނުވަތަ ބޭސްފަރުވާ ހޯދާ ފަރާތްތަކަށް ވެސް ވަރަށް ރަނގަޅު ހަބަރަކަށް ވެގެން ދާނެ. އަޅުގަނޑަށް ޔަގީން އަޅުގަނޑުމެން މި ޝޯގަ އަދި މި ވާހަކަ އިތުރަށް ދައްކާނެ. ދައްކާނެ. އިތުރު ހަބަރަކަށް ބަލާއިރު، ގެދޮރު އެޅުމަށް މާލީ ގޮތުން ދަތިވެފަވާ ފަރާތްތަކަށް ދޫކުރާ ހިޔާވަހި ލުއި ލޯން ލިބޭ ފަރާތްތަކަށް ވަރަށް އަވަހަށް ލޯން ދޫކުރުމުގެ މަސައްކަތް ފަށާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. މީ 5 އިންސައްތައިގެ ކުޑަ ޕްރޮފިޓް މާޖިނެއްގަ ދޫކުރާ ފައިނޭންޝަލް ފެސިލިޓީއެއް. މި ލޯންތައް އަނބުރާ ދައްކަން ޖެހޭނީ 25 އަހަރުން. މި ސްކީމް ކުރިއަށް ގެންދަނީ ތިން ކެޓަގަރީއަކަށް ބަހާލައިގެން. މިހާރަށް ހުޅުވާލި ފުރުސަތުގަ 2200އަށް ވުރެ ގިނަ މީހުން މި ސްކީމަށް އެދިފަވޭ. ސަރުކާރުން ވިދާޅުވީ، ކުދި ރަށްތަކަށް ހާއްސަ ރަށްވެހި ސްކީމަށް 1329 ފޯމް، އަރބަން ސެންޓަރުތަކަށް ހާއްސަ ސަހަރު ސްކީމަށް 586 ފޯމް، އަދި ފުރަމާލެއަށް ހާއްސަކޮށްފަވާ ފަހިމާލެ ސްކީމަށް 341 ފޯމް ހުށަހަޅާފަވާ ކަމަށް. އަދި މި ހަމަ މި ހަބަރާ އެކުއެކީގަ އަޅުގަނޑުމެން ހަމަ ދެން މި ބަލާނީ ޕީއެސްއެމް ނިއުސުން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ އިތުރު އެހެން ހަބަރަކަށް. މުލީ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށި ހަބަރު އަޅުގަނޑުމެން މި ބަލާލަނީ. މި ހަބަރު ތަފްސީލަށް ބަލާލާއިރު، މުލީ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފަށާފަ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މީމު އަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތަކުގެ ތެރެއިންކަން ފާހަގަކޮށްލެވޭ. މަޝްރޫޢު ފައްޓަވާ ދެއްވާފަ ވަނީ އިމާރާތްތަކާ ގެދޮރުވެރިކަމާ ބިނާރާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އަރިހުގަ ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އާރްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމް ވަނީ ބައިވެރި ވަޑައިގަންނަވާފަ. މުލީ މަގުތައް ޒަމާނީ ފެންވަރަށް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު އާރްޑީސީ ހަވާލުކޮށްފަ ވަނީ 85 މިލިއަން ރުފިޔާއަށް 730 ދުވަސް ތެރޭގަ ނިންމުމަށް ތާވަލުކޮށްފަ. ރާއްޖޭގެ ޑިޖިޓަލައިޒޭޝަން މަސައްކަތަށް މަގުފަހި ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުފެއްދެވި ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ކައުންސިލަށް ނުވަ މެމްބަރުންނާއެކު އުފެއްދެވި ހަބަރު އަޅުމެން ފާހަގަކޮށްލަން ބޭނުން. މި ކައުންސިލަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ފަސް ވަޒީރުން ހިމެނޭހެން ނުވަ މެމްބަރަކު އައްޔަން ކުރައްވާފަ. ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ކައުންސިލްގެ މެމްބަރުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވަނީ ދާހިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން، މާލީ ކަންކަމާ ތަރައްގީގެ ރޭވުންތެރިކަމާ ބެހޭ ވަޒީރު މޫސާ ޒަމީރު، ތައުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު، ސިއްހީ ވަޒީރު ޢަބްދުﷲ ނާޒިމް އިބްރާހިމް، ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވަޒީރު އާދަމް ޝަރީފް ޢުމަރު، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޗީފް އޮފް ސްޓާފް ޢަބްދުﷲ ފަޔާޒް، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ ޑޮކްޓަރ މުޙައްމަދު ކިނާނަތު، ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުގެ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަން ސްޓްރެޓީޖިސްޓް ސިޔާ ހަލީލް، ޓްރޭޑްނެޓް މޯލްޑިވްސް ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ ސައީދާ ޢުމަރު. މޯލްޑިވްސް 2.0 އަކީ ޑިޖިޓަލް ދާއިރާއިން ދިވެހިރާއްޖެއަށް އިންގިލާބީ އަދި އިސްލާހީ ބަދަލުތަކެއް ގެނައުމުގެ މަޤްޞަދުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ޚާއްޞަ ޕްރޮގްރާމެއް. އާދެ، އަޅުމެންގެ މި ހަބަރުތަކުގެ ތެރެއިން އިތުރަށް ބަލާލާ އިތުރު ހަބަރެއް ގޮތުގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ވީއައިއޭގެ އާ ފަސެންޖަ ޓާމިނަލް ބަޓިކް އެއާ ބޭނުންކޮށް، ބަޓިކް އެއާ ބެންކޮކް އެއާވޭސްގެ ހިދުމަތްތަކަށް ބަދަލުކުރި ހަބަރު އަޅުމެން ބަލާލާނަން. ބަޓިކް އެއާ އާއި ބެންކޮކް އެއާވޭސުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ ޓާމިނަލް އެކަކުން ހިދުމަތް ދޭން ފަށާފަ މި ވަނީ އެ ޓާމިނަލުގަ ހާއްސަ ރަސްމިއްޔާތެއް ބޭއްވުމަށްފަހުގަ. އިނގޭތޯ؟ މި ރަސްމިއްޔާތުގަ ޝަރަފުވެރިކޮށްދެއްވާފަ ވަނީ ކޮމިޝަނަރ ޖެނެރަލް އޮފް ކަސްޓަމްސް ފާތިމަތު ދިޔާނާ. ޓާމިނަލް އެކަކަށް ކައިރިކުރި ބަޓިކް އެއާ ފުރަތަމަ މަތިންދާ ބޯޓަށާ ބެންކޮކް އެއާވޭސްގެ ފުރަތަމަ މަތިންދާ ބޯޓަށް ވެސް ސެލިއުޓް އަރުވާފަވޭ. އެ ފްލައިޓުން ރާއްޖެ އައިސްފަވާ ފަސިންޖަރުންނަށް ވަނީ ސަގާފީ ހަރަކާތްތަކާއެކު ހޫނު މަރުހަބާއެއް ކިޔާފަ. އިތުރު ހަބަރަކަށް ބަލާއިރު، މީގެ 40 އަހަރު ކުރިން ރާއްޖޭގަ ބިނާކުރި އިސްލާމީ މަރުކަޒުގެ ކުރެހުންތައް ކުރެއްސެވި މެލޭޝިޔާގެ އާކިޓެކްޓް ހާޖީ ދާރް ބިން އަބްދުލް މާޖިދް ރާއްޖެ ވަޑައިގެންނެވި ހަބަރު ފާހަގަކޮށްލެވޭ. އިސްލާމީ މަރުކަޒަކީ މެލޭޝިޔާގެ ދުވަސްވީ މިސްކިތެއް ކަމަށްވާ ބަންގްސާ މިސްކިތް ނަމޫނާއަކަށް ބަލައިގެން، ކުރީގެ ރައީސް މައުމޫން އަބްދުލް ގައްޔޫމްގެ އިރުޝާދުގެ ދަށުން އިމާރާތްކުރި ރާއްޖޭގެ އެންމެ މުހިއްމު އިސްލާމީ ބިނާ. ހާޖީ ދާރަށް މަރުހަބާ ދެންނެވުމަށް އިސްލާމިކް މިނިސްޓްރީގަ ބޭއްވި ހާއްސަ ހަފްލާގަ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުހައްމަދު ޝަހީމް އަލީ ސައީދާ، މައުމޫންގެ ދަރިކަލުން އަހްމަދު ފާރިސް މައުމޫނާ، މައުމޫން ފައުންޑޭޝަންގެ ވައިސް ޗެއާމަން އަބްދުﷲ ކަމާލުއްދީން ވެސް ބައިވެރިވެވަޑައިގަންނަވާފައިވޭ. އިސްލާމިކް މިނިސްޓަރ ޝަހީމް ވަނީ އިސްލާމީ މަރުކަޒަކީ މާސްޓަޕީސެއްގެ ގޮތުގަ ސިފަކުރައްވާ، ޒަމާނީ ކޮންސެޕްޓަކާއެކު ސަގާފީ އިސްލާމީ އާކިޓެކްޗަރއެއް ރަމްޒުކޮށްދޭ އެ ފުރިހަމަ ބިނާގެ މަސައްކަތަށްޓަކާ ހާޖީ ދާރަށް ޝުކުރު އަދާކުރައްވާފަ. އަދި އަޅުމެން މިހާހިސާބުން ބަލާލިން އަޅުމެންގެ ހަބަރު ވަގުތުގެ އެންމެ ފަހު ހަބަރެއް އިނގޭތޯ. މުހިއްމު ހަބަރެއް އެއީ މިދިޔަ ހަފްތާގެ އެކަނި ވެސް 44 އެކްސިޑެންޓް ހައިވޭގެ އެހެންނޫންތޯ މި ބޭރު މަގުގަ މިވަނީ ހިނގާފަ. މި ހަބަރަކީ ސީއެންއެމް ދުވަހު ނިއުސުން ފާހަގަކޮށްލެވޭ ހަބަރެއް އިނގޭތޯ. އަދި މީގެ ތަފްސީލު ކޮންމެސް ވަރަކަށް ބަލާލާއިރުގަ ފުލުހުން ވިދާޅުވި ގޮތުގަ 15 އެކްސިޑެންޓް ސައިކަލާ ސައިކަލް ޖެހިގެން ހިނގާފަ ވާއިރުގަ 13 އެކްސިޑެންޓެއް ސައިކަލާ ކާރު ޖެހިގެން ހިނގާފަ ވާ ކަމަށް. މި އެކްސިޑެންޓްތަކުގަ ތިން މީހަކަށް އަނިޔާވެ 35 އުޅަނދެއްގެ ގެއްލުން ލިބިފަވާ ކަމަށާ، އަދި އޭގެ އިތުރުން އިނގޭތޯ މި ގިނަ އެކްސިޑެންޓްތަކެއް ހިނގާފަ ވަނީ ދުވާލު ގަޑީގަކަން ވެސް ފާހަގަކޮށްފަވޭ. އެގޮތުން 36 އެކްސިޑެންޓް ދުވާލު ހިނގާފަ ވާއިރުގަ ރޭގަނޑު ހިނގާފަ ވަނީ އެންމެ އަށް އެކްސިޑެންޓްކަން ވެސް ފުލުހުން ވަނީ ފާހަގަކޮށްފަ. ފުލުހުންގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ މިދިޔަ ހަފްތާގަ ހިނގި އެކްސިޑެންޓްތަކުގެ ތެރޭގަ ސިންގަލް ވެހިކަލް ދެ އެކްސިޑެންޓަކާ، އެމްބިއުލެންސަކާ ސައިކަލެއް ޖެހިގެން ހިނގި އެކްސިޑެންޓަކާ، ސައިކަލަކާ ވޭނަކާ ޖެހި ހިނގި ތިން އެކްސިޑެންޓް ފާހަގަކޮށްފަވޭ. އެ ހިސާބުތައް ދައްކާ ގޮތުން މިދިޔަ ހަފްތާގެ އެންމެ ގިނައިން އެކްސިޑެންޓް ހިނގާފަ ވަނީ އަންގާރަ ދުވަހުގަ އަދި އެދުވަހު އެކަނި މިވަނީ ނުވަ އެކްސިޑެންޓެއް ހިނގާފަކަން ވެސް ފާހަގަކޮށް. ދެން އެކްސިޑެންޓްގެ ވާހަކަ ދައްކާއިރު އަޅުމެންނަށް އެނގޭ އިނގޭތޯ މި ހަލުވިމަގުގަ މި ދުއްވާއިރުގަ ބައެއް ބޭފުޅުން އަދިވެސް ހަމަ އެއްގޮތަކަށް މި ސްޕީޑެއް ނުބައްލަވާ މި ދުއްވާ ދުއްވުމުގެ ސަބަބުން އެބަހުރޭ ބޮޑެތި ކަންކަން ހިނގާފަ. އެހެންނޫންތޯ؟ އާދެ. ދެން ދެންމެ ހިއްސާ ކުރެއްވި ތަފާސް ހިސާބުތަކުން ވެސް އަޅުމެންނަށް އެއްކަމެއް ޔަގީންވޭ، އެއީ އެންމެ ގިނައީ ސައިކަލުގެ އެކްސިޑެންޓް. އެހެންވީމަ ސައިކަލް ދުއްވާ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ސަމާލުވެލައްވަން ޖެހޭ ކަމެއް. ބައެއް ފަހަރު މި ކާރު ލޭނަށް އަރައިގެން މި އަވަހަށް ދާން އުޅޭ އުޅުމުގައި އޯވަރޓޭކް ކުރުމުގައި މިކަހަލަ ކަންކަން އެބަ ދިމާ. ހަމަ ރޯޑް މި ހުންނަ ގަވާއިދުތަކަށް، މަގުމަތީ ގަވާއިދުތަކަށް ވަރަށް ބޮޑަށް ސަމާލުވެލައްވަން ވާނެ ހުރިހާ ބޭފުޅުން ވެސް. މިހާ ހިސާބުން އަޅުމެން މި ބަލާލީ ފާއިތުވެދިޔަ 24 ގަޑިއިރު ތެރޭގަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިއްމު ހަބަރުތަކާ އެ ހަބަރުތަކުގެ ތަފްސީލްތަކަށް. މިހާ ހިސާބުން ކުރިއަށް ހުރި ބައިތަކަށް އަޅުމެން ޖެހިލާނީ ހިތްގައިމު ރީތި ލަވަޔަކަށް ފަހުގަ. ހެނދުނު ހެނދުނާ ކޯ ސްޕޮންސަރ އެލައިޑް އިންޝުއަރެންސް. އެ ވަގުތު އަލިފާން ވަނީ ކޮންޓްރޯލް ކުރެވިފަ. ޑެޑީ އެ އުޅެނީ ކޮންތާކު ރޯވެގެން؟ އެއީ އޮފީސް އިމާރާތެއްނު. ޑެޑީމެން އޮފީހުގަ ރޯވެއްޖިއްޔާޔޯ؟ ކޮއްކޮ ހާސްނުވޭ. ޑެޑީމެން އޮފީސް އިންނާނީ ފަޔަރ އިންޝުއަރެންސް ކޮށްފަ. އަލިފާނުގެ ހާދިސާއަކުން ލިބޭ ހުރިހާ ގެއްލުމެއް ކަވަރ ކުރާނެ. އިތުރު މައުލޫމާތު ހޯދަން 1600އަށް ގުޅާލާ. އެލައިޑް އާއިލާއަށް މަރުޙަބާ. އާދެ، އަދިވެސް އެއްފަހަރު އަޅުމެން ހަމަ ދުރާ ގާތުން ހެނދުނު ހެނދުނާ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ދެން އަޅުމެންގެ މި ބޭނުންވި ރަހަ ތަފާތު ކޮށް ތަންކޮޅެއް ރަނގަޅު ލަވަޔަކާއިގެން ކުރިއަށް ދާން. އެހެންނަމަވެސް ދިމާވި ކުޑަ ޓެކްނިކަލް މައްސަލަޔަކާ ގުޅިގެން އަޅުމެން ލަވަ ކުރުކޮށްލާފަ އަނެއްކާވެސް ތިބޭފުޅުންނާ ހަމަ ޝޯއެއް އަނބުރާ މިއައީ. އަޅުމެންގެ މި ޕްރޮގްރާމް ތެރޭގަ ހުސްއެކަނި މި ގެނެސްދެނީކީ ހަބަރު ނޫނީ މައުލޫމާތުގެ ޚަޒާނާ މުއްސަނދިކޮށްދޭ ބައިތަކެއް ނޫން. އެހެންނަމަވެސް ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ހިނގާ ތަފާތު ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތު ވެސް ތިބޭފުޅުންނަށް އަޅުމެން އެބަ މި ޝޯ މެދުވެރިކޮށް ހިއްސާ ކުރަން. އާދެ. ދެން މާދަމާއަކީ ބަންދު ދުވަހެއް. އެހެންވީމަ އާއިލާއާ އެކީގަ ވަގުތު ހޭދަކޮށްލުމަށް ވަރަށް ތަނަވަސް ފުރުސަތެއް މި ލިބެނީ. ދެން ތިބޭފުޅުން ހަމައެކަނި ގޭގަ ތިއްބަވައިގެންނެއް ނޫން މި ބަންދު ދުވަހެއްގެ އުފާވެރިކަން ހާސިލް ކުރައްވަން މިއޮތީކީ. އެއް ހަމަ އެކި އެކި ކަމާ ބެހޭ އެކި ފަރާތްތަކުން ވެސް ތަފާތު އިދާރާތަކުން ތަފާތު ހަރަކާތްތައް ވެސް އެބަ ހިންގަވާ. ދެން މިހާރު އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ގެނެސްދޭން މިއުޅެނީ މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އިންތިޒާމް ކުރައްވައިގެން މާދަމާ އެބަ ކުޑަކުދިންގެ ހަވީރެއް ބާއްވަން ނިންމަވާފަ. އާދެ، އެހެންވީމަ ހަމަ މި ހަވީރާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް ހަމަ އަޅުގަނޑުމެން ހިއްސާކޮށްލުމަށްޓަކާ އަޅުގަނޑުމެންނާ އެކު މިވަގުތު ސްޓޫޑިއޯގަ ދެބޭފުޅަކު ވަޑައިގެން އެބަ ތިއްބެވި. އާދެ، ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް މުޙައްމަދު ރިޝާން އަދި ސަބް އިންސްޕެކްޓަރ އޮފް ޕޮލިސް އަޖްވަދު އަޝްރަފް. ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން އިނގޭތޯ ޕްރޮގްރާމް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން ކުޑަކުދިންގެ ހަވީރެކޭ ދެންނެވީމަ ދެން ހަމަ މިހާރު ދެން އަޅުގަނޑުމެން އެންމެންގެ ވެސް ވަރަށް އިސްކަން ދޭ ކަމެއް ދެއްތޯ އާއިލީ ވަގުތު މީ. ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެންނަށް ތިބޭފުޅުންގެ މި އިވެންޓާ ބެހޭ ތައާރަފެއް ލިބިދާނެތޯ؟ އަޅުގަނޑު މި އިވެންޓަކީ ފުލުހުންގެ ހިދުމަތުގެ ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ އިވެންޓެއް. ދެން އަޅުގަނޑު ބޭނުންވަނީ ކުޑަކުދިންގެ ހަވީރެއް މާދަމާ ބަންދު ދުވަހަކަށް ވާތީއާ އެއްކޮށް މި ދުވަހާ ގުޅިގެން ކުރިއަށް ގެންދާ. މި އިވެންޓަކީ ތަފާތު ތީމަކަށް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ އިވެންޓެއް. ބޭނުންވަނީ އާއިލާއާ އެއްކޮށް ކުޑަކުދިން ހަމަ ވަގުތު ހޭދަކޮށްލަން އުފާވެރި މަޖާ މާހައުލެއްގަ. ދެން މި ހަވީރުގަ އަޅުގަނޑުމެންގެ ތީމަކީ އެލިސް އިން ވޮންޑަލޭންޑްގެ ތީމް. އެ ތީމަށް ހުންނާނެ އަޅުގަނޑުމެން ތަފާތު ސްޓޯލްތަކެއް ތައްޔާރުކޮށްފަ. ކޮންމެ ސްޓޯލަކުން ވެސް ހަމަ ތަފާތު ކުޅިވަރުތަކެއް ކުރިއަށްދާ ގޮތަށް ހުންނާނެ. ދެން އެލިސް އިން ވޮންޑަލޭންޑް ތީމަށް ތިބޭފުޅުން މި މުޅި ހަވީރު އިންތިޒާމް ކުރައްވާފަ މިއޮތީ ކޮންކަހަލަ ހަރަކާތްތަކެއްތޯ ކުރިއަށްދާނީ؟ މީގަ މި އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ ތެރޭގަ އެބަ ގެންދާ ތަފާތު އޮބްސްޓިކަލްތައް ކުދިންގެ ލެވަލްއުން އެކްސްޕީރިއެންސް ކުރަން. އޭގެ އިތުރަށް ކަރޭޖް ކޯނާއެއް، ދެން މި ޓްރެފިކް ގަވާއިދާ އެއްގޮތަށް ބައިސްކަލް ދުއްވާ ގޮތަށް މި އެކާ ބައިސްކަލް ދުއްވާ އޭރިއާއެއް. އަދި އޭގެ އިތުރުން ސްޓޯރީ ޓެލިންއާ ޕަޕެޓް ޝޯއެއްވެސް ކުރިއަށް ދާނެ. ދެން އަޅުމެން މި ހަމަ މުހިއްމު އެއް ސުވާލަކަށް ކޮން ތާކުތޯ ތިބޭފުޅުންގެ މި ހަރަކާތް މިފަހަރު ބޭއްވުމަށް މި ހަމަޖެހިފަ މިވަނީ؟ ހަމަ ހަމަޖެހިފަ މިވަނީ ސެންޓްރަލް ޕާކްގަ ހަމަ ސެންޓާގަ އިންނަ އެއް ކޯނާއެއްގަ އިންނާނެ. ހުޅުމާލެ ސެންޓްރަލް ޕާކް. ހުޅުމާލެ ސެންޓްރަލް ޕާކް. އެހެންވީމަ މި ފެށެނީ ކިހާއިރެއްގަތޯ؟ 4 ގަޑި 30 މިނެޓުން އިރުއޮއްސި 6 ގަޑި 30 މިނެޓާ ހަމަ. ކުޑަކުދިންނަށް އެހެންތޯ އެންމެ ހާއްސަ ގަޑީގަ؟ ކުޑަކުދިންނަށް އެންމެ ހާއްސަ ގަޑިއެއް އަޅުގަނޑު ތައްޔާރުކޮށްލާ އިންނަ. ދެން ކޮންމެ ކޯނާއަކުން ވެސް ހަމަ ތަފާތު ކުޅިވަރުތައް ދާނެ. މިސާލަކަށް ޑިޓެކްޓިވް، މި އަޅުގަނޑުމެން ހުންނަ ކޯނާއެއް، ޑިޓެކްޓިވް ކޯނާއެއް ހުންނާނެ، ކްރިއޭޓިވް ކޯނާއެއް ހުންނާނެ، ކަރޭޖް ކޯނާ، ދެން މިނީ ޕޮލިސް އެކަޑަމީ، އޭގެ އިތުރުން އިންނާނެ ޓްރެފިކް، އަނެއް އެއީ ހަމަ ސޭފްޓީ ޓައުންއެއް. ދެން ސޭފްޓީ ޓައުންގަ ވެސް ހަމަ ކޮންމެ ސްޓޯލަކުން ވެސް މި ހަމައެކަނި ކުޅިވަރުގެ އިތުރުން އެކުދިންނަށް ހޭލުންތެރި ކުރުމުގެ ތަފާތު ހަމަ ކަންތައްތައް އެނގިގެން ދާނެ ވާހަކަ، އެވެއާނެސް ވެސް މައުލޫމާތުތައް ލިބިގެން ދާނެ. ދެން ހަމަ މި ރެޖިސްޓްރޭޝަންއެއް ބޭނުމެއް ނުވޭ ދެއްތޯ؟ މި އިވެންޓަށް ކިހިނެއްތޯ އެކަން އޮތީ؟ މި އަޅުގަނޑު މި އިވެންޓް ހުޅުވާލެވިފަ ވަނީ ހަމަ ހުރިހާ އުމުރުފުރައެއްގެ ހުރިހާ ބޭފުޅުން ހަމަ އައިސް އެ ގަޑީގަ އެތަނަށް ދުރުވެ އަޅުގަނޑުމެންނާ އެއްކޮށް ހަރަކާތްތަކުގަ ބައިވެރިވެ ކުރިއަށްދާ ގޮތަށް. ދެން ބައިވެރިވާ ކޮންމެ ފަރާތަކަށް ވެސް އަޅުގަނޑުމެން ކުޑަ ހަދިޔާއެއް އަރުވާނެ. ދެން އާއިލީ ހަވީރެއްގެ ވާހަކަ އަޅުމެން މި ވަގުތު މި ދައްކަނީ. އެހެންނަމަވެސް އަޅުމެންނަށް ފާހަގަކުރެވޭ ފާއިތުވެދިޔަ ހަމަ އަނެއް ގާތްގަނޑަކަށް 2 އަހަރެއް ވަރު ތެރޭގަ އަޅުމެން ހަމައެކަނި ހެނދުނު ހެނދުނާ ޕްރޮގްރާމްގަ ވެސް އަޅުމެންނާ އެކު ވަރަށް ގިނަ މިކަހަލަ ގިނަ ހަރަކާތްތަކެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސުން އިންތިޒާމްކޮށްގެން ހިންގަވާފަ އެބަހުރި. ހާއްސަ ގޮތެއްގަ ސޯޝަލް އިވެންޓްސް މިގޮތަށް ގިނައިން ހަމަ ކޮމިއުނިޓީ ބޮޑަށް ބައިވެރިވޭ ގޮތަށް މި ތަމްސީލް ކުރެވޭ ގޮތަށް މި ހުންނަ ކަހަލަ އިވެންޓްތައް. ކޮބާތޯ ތިބޭފުޅުން ދޭން ބޭނުންވާ ޑައިރެކްޓް މެސެޖަކީ؟ މީގެ އޮންނާނެތަ ކޮންމެސް ރީޒަނެއް ދެއްތޯ ތިބޭފުޅުން މި ހިންގާ މަގްސަދެއް އޮންނާނެތަ ދެއްތޯ މި އިވެންޓުގަ ތިބޭފުޅުން ބޮޑަށް ޕްރޮމޯޓް ކުރަން ބޭނުންވާ ކަމަކީ ކޮބާކަން؟ އާދެ، އަޅުގަނޑުގެ އެންމެ ބޮޑު މަގްސަދަކީ އަޅުގަނޑު ސްޓްރެޓެޖިކް ޕްލޭންގަ ވެސް އެބައޮތް ރައްޔިތުންނާ ގުޅިގެން ކާރި މަސައްކަތް ކުރާ ބައެއް. އެހެންވެ މުޖްތަމަޢުގެ ބައިވެރިވުމާއެކު ހުރިހާ ހަރަކާތެއް އަޅުގަނޑު ކުރިއަށް ގެންދަން ބޭނުންވަނީ. އެހެންވެ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު އެދުމެއް އާއިލާއާ އެއްކޮށް މި ލިބޭ ވަގުތުކޮޅު އުފާވެރި މާހައުލެއް ހޭދަކޮށްލުމަށްޓަކާ މާދަމާގެ 4 ގަޑި 30 މިނެޓުން 6އަކަށް މި ލިބޭ ފުރުސަތު ނަގާނުލާ އަޅުގަނޑުމެންނާ އެއްކޮށް ވަގުތު ހޭދަކޮށްލާ ވީހާވެސް ގިނަ ކުޑަކުދިން ގޮވައިގެން ހަމަ ވިޒިޓް ކޮށްލުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭ އެދުމެއް. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ހިތްވަނީ ތިބޭފުޅުން މެސެޖެއް ވެސް ދެއްވަން ބޭނުންފުޅު ވާނެ އާއްމު ރައްޔިތުންނަށް ހަމަ ގިނަ އަދަދެއް ކުޑަކުދިންނާ އެކީގަ މާދަމާ ވަޑައިގަންނަވާނެ. އެހެން ކޮބާތޯ މެސެޖަކީ؟ އަޅުގަނޑުމެން މި އެލިސް އިން ދަ ވޮންޑަރލޭންޑް މި ތީމަށް މި އަޅުގަނޑުމެން ޕާކް ތައްޔާރު ކުރި ނަމަވެސް، އަޅުގަނޑުމެން މި ދީފަ އިންނަ ނަމަކީ އެލިސް އިން ދަ ސޭފްޓީ ލޭންޑް. އަސްލު ކުދިންގެ ރައްކާތެރިކަން މީ އެންމެ މުހިއްމު އެއްޗެއް. އަޅުގަނޑުމެން ހުރިހާ އެންމެން މިކުރާ މަސައްކަތަކީ އެކުދިންނަށް ރައްކާތެރި މާހައުލެއް ބިނާކުރުން. އެހެންވީމަ މި މުޅި މި ކުޑަކުދިންގެ ހަވީރުން ވެސް އަޅުގަނޑުމެން ދޭން ބޭނުން އެކުދިންގެ ރައްކާތެރިކަމަށް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ގުޅިގެން މަސައްކަތް ކުރަމާ ހިނގާށޭ. އާދެ، މިކަހަލަ ތަފާތު އިވެންޓްތަކާ މިކަހަލަ ކަންކަން ބޭނުން ކޮށްގެން ވެސް ދޭން ބޭނުންވާ މެސެޖް ޑައިރެކްޓްލީ ވާސިލުވާން ބޭނުންވާ ފަރާތަކަށް ވާސިލުވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ނޫންތޯ؟ އެހެންވީމަ ނިންމާލުމުގެ ކުރިން ހަމަ އިތުރު ފުރުސަތެއް އަޅުގަނޑުމެން ކޮންމެ ބޭފުޅަކަށް ހަމަ އެއްޗެއް ވިދާޅުވަން އަރުވާނެ ހަމަ އަޖްވަދު. އަޅުގަނޑު ހަމަ އަނެއްކާވެސް ބުނެލަން ބޭނުންވަނީ މާދަމާ މި ލިބޭ ފުރުސަތު ނަގާނުލާ ހަމަ ވީހާވެސް ގިނަ ބޭފުޅުން މި ހަވީރުގަ ބައިވެރިވުމަށްޓަކާ ކުޑަކުދިން ގޮވައިގެން އަޅުގަނޑުމެންގެ މި ސްޓޯލްތަކަށް ޒިޔާރަތްކޮށްދިނުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑު އެދޭ އެދުމެކޭ. ދެން މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިފަދަ ފުރުސަތުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަރާތްތަކެއް އެއްބާރުލުން އެބަ ލިބޭ. ދެން މިފަދަ ދަނޑިވަޅެއްގަ އަޅުގަނޑު ހުރިހާ ފަރާތްތަކެއްގެ ނަން ބޭނުން ނުކުރަން ނަމަވެސް ހުރިހާ ފަރާތްތައް ޖުމްލަކޮށް ވަރަށް ޝުކުރު ދަންނަވަން. ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ދީލަތި އެހީތެރިކަމާއެކު އަޅުގަނޑުމެންނަށް މިފަދަ ބޮޑު ހަރަކާތެއް ކުރިޔަށް ގެންދެވޭނެ. އެހެންވެ އެކަމަށްޓަކާ ހުރިހާ ފަރާތްތަކަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުމެންގެ އުއްމީދަކީ ވެސް އިނގޭތޯ ވީހާވެސް ގިނަ އާއިލާތަކަކުން ވީހާވެސް ގިނަ ކުޑަކުދިންނާ އެކުގަ ތިބޭފުޅުންގެ މާދަމާގެ ހަވީރު 4 ޖަހާއިރު މި އޮންނަ އިވެންޓަށް ހަމަ އައިސް އެކަމުގެ ހަރަކާތްތަކުގަ ބައިވެރިވެ، ތި ވިދާޅުވިހެން ކުޑަކުދިންނަށް ރައްކާތެރި މާހައުލެއް ބިނާކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތަކާ ކަންކަމާ ބެހޭ މެސެޖްތައް ހަމަ އެ ލިބިގެން ދިޔުން އަޅުމެންގެ ވެސް ބޮޑު އުއްމީދަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެ ބޭފުޅުންނަށް. ޝުކުރިއްޔާ. ޝާޑް، މީ އެލިސް އިން ވޮންޑަލޭންޑެއް ނޫން. ސޭފްޓީ ލޭންޑް. ސޭފްޓީ ލޭންޑް. އަހަރުންނަށް ވަރަށް ކަމުދިޔަ ކަމެއް އިނގޭތޯ. ވޮންޑަލޭންޑް ބުނީމަ ހިޔާލީ ދުނިޔެއެއްގަ މި އޮންނަނީ. ސޭފްޓީ ލޭންޑްގަ ވެއްޖެ އަމާންކަމާ ރައްކާތެރިކަމުގެ މުހިއްމުކަން ކުދިންނަށް އެބަ ކޮންމެސް ވަރަކަށް ކިޔާދެވޭ. އަޅުގަނޑަށް ހީވަނީ އެއީ ކަންނޭނގެ ފަށަން ޖެހޭ ހިސާބަކީ އިނގޭތޯ. އަޅުމެންގެ ތުއްތު ކުދިންނުން ފެށިގެން އަޅުމެންނަށް މި މެސެޖް ވީހާވެސް ގިނައިން އެކުދިންނާ ހަމައަށް ތަކުރާރު ކުރެވޭ ވަރަކުން އެކުދިން ބޮޑުވަމުން އަންނައިރު މި މުޖްތަމަޢު ތެރޭގަ ކަންކަމަށް މި ހެދިފަ ހުންނަ ގަވާއިދުތަކާ އުސޫލުތަކާ އެއްގޮތަށް އުޅެން ދަސްވެއްޖެ ކަމުގަ ވަނީވިއްޔާ އަޅުމެންނަށް އަމާން ވެއްޓެއް ގާއިމްވެގެން ދާނެ. އުއްމީދަކީ ހަމަ ގިނަ ފަރާތްތަކަކުން މާދަމާ ހަވީރު މި އޮންނަ ސެންޓްރަލް ޕާކް އިނގޭތޯ، ހުޅުމާލެ ސެންޓްރަލް ޕާކަށް މާދަމާ ހަވީރު 4ކުން 6ކަށް ކުރިއަށް މިދާ އެލިސް އިން ސޭފްޓީ ލޭންޑް މި އިވެންޓަށް ވީހާވެސް ގިނަ ފަރާތްތަކަކުން ހާޒިރުވުން. އަޅުމެން ކުރިއަށް ދެން ހުރި ބައިތަކަށް ޖެހިދާނެ ހިތްގައިމު ރީތި ލަވަޔަކަށް ފަހުގަ. އާދެ، އަދިވެސް ހަމަ އަޅުގަނޑު މިވަނީ، އަނެއް، މި ކުޑަކުޑަ ޓެކްނިކަލް އިޝޫއެއް އެބައުޅޭކަން އަޅުމެންގެ ލަވަޔާ ބެހޭ ބައިގަ ދެއްތޯ؟ އާދެ. އެހެންވީމަ އަޅުމެން ލަވަޔަށް ޖެހިލުމުގެ ކުރިން ދެން އަޅުމެން އަނެއްކާވެސް ބަލާލާނީ ކުރިއަށް ހުރި ބައިތަކުގެ ތެރޭގަ އަޅުމެން އެބަހުރި ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާކޮށްލުމަށްޓަކާ މި ކުރިން ޖައިޝަން ވެސް ފާހަގަކޮށްލިހެން އަޅުމެންގެ ހަބަރުގެ ތެރޭގަ ފާހަގަކޮށްލެވުނު ބޭންކް އޮފް މޯލްޑިވްސްގެ ވަރަށް ހާއްސަ ހަބަރެއް. އެހެންނޫންތޯ؟ އެހެންމަ މި ބޭންކް އޮފް މޯލްޑިވްސްއާ ބެހޭ މުހިއްމު ހަބަރުތަކެއް ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށްވުރެ ރަނގަޅަށް އެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެވޭނެ ބޭންކްގެ ބޭފުޅުންނަށް. އެކަމަކު އަޅުމެންނަށް ހަމަ ފާހަގަކޮށްލަން، އަޅުމެންގެ މީސް މީޑިއާގެ ތެރެއިން އަޅުމެންނަށް ފާއިތުވި މި 24 ގަޑިއިރު ތެރޭ އަޅުމެންނަށް ފާހަގަކޮށްލެވުނު ވަރަށް މުހިއްމު އެއް ޚަބަރެއް. ނޮވެމްބަރު 11 އިން ފެށިގެން ޑޮލަރުގެ މި، ޔާނީ، މި އެވެއިލެބިލިޓީއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް އެބައާދެ. ހާއްސަ ގޮތެއްގަ އޮންލައިންކޮށް މި ޝޮޕް ކުރައްވާ ފަރާތްތަކަށް މި ލިބޭ ޑޮލަރު، އަނެއް އެހެންތޯ މި ރޭންޖާ އެއްޗިއްސަށް އަންނަ ބަދަލާ އެންމެ މުހިއްމު އެއްކަމެއް ގޮތުގަ ރާއްޖޭން ބޭރުން ބޭސްފަރުވާ ހޯއްދަވާ ފަރާތްތަކަށް ބެންކު މެދުވެރިކޮށް އެ ފައިސާ ދެއްކޭނެ އިންތިޒާމް ހަމަޖެހިގެން ދިޔުމުގަ ބެހޭ ވާހަކަތައް މިވަނީ މިދިޔަ 24 ގަޑި ތެރޭގަ އަޅުމެންނަށް ހަމަ އިވިގެން ގޮސްފަ. މިއާ އެކު އެކީގަ އަޅުމެންނަށް މީގެ ކުރިން އިވިގެން ދިޔައީ އިންޑިއަން ރުޕީސް އެހެންނޫންތޯ އަޅުމެން ދިވެހި ބެންކަށް ތައާރަފް ކުރެވިގެން ދިޔަ ވާހަކަ. އަދި ކޮންމެ ދިވެއްސަކަށްވެސް އިންޑިއަން ރުޕީސް އެކައުންޓެއް ހުޅުވުމުގެ އިންތިޒާމް ވެސް ހަމަޖެހިގެން ދިޔަ ވާހަކަ. މިހާރު އަޅުމެންނަށް މި އަންނަނީ ޗައިނީސް ޔުއާން އެހެންނޫންތޯ އިންޓްރޮޑިއުސް ވެގެން އަންނާނެ ވާހަކަ. އެހެންމަ މީ އަޅުމެންގެ އިކޮނޮމީއަށް ހަގީގަތުގަ ވަރަށް މުހިއްމު ސްޓެޕެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަ މި ކުރެވުނީ. މިކަމާ ބެހޭ މުހިއްމު މައުލޫމާތުތައް އަޅުމެންގެ ޕްރޮގްރާމްގެ ކުރިއަށް ހުރި ބައިތަކުގަ އަދިވެސް އެބަހުރި. އަޅުމެން މަސައްކަތް ކުރަމުން މިގެންދަނީ ތިބޭފުޅުންނާ ހަމައަށް އެ ބައިތައް ވީހާވެސް އަވަހަކަށް ގެނެސްދެވޭތޯ. ދެން މާދަމާއަކީ ރާއްޖެ އިސްލާމްވި ދުވަސް. އެހެންވީމަ ރާއްޖެ އިސްލާމްވި ދުވަހާ ބެހޭ ތަފާތު މައުލޫމާތުވެސް އަޅުގަނޑުމެން މާދަމާވެސް ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށް މަސައްކަތް ކުރަމުން މިއަންނަނީ. އަދި ހަމަ އެހެންމެ މާދަމާއަކީ ބަންދު ދުވަހަކަށް ވުމުން، ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ރޭވިފަހުރި ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ގެނެސްދެމުން މިއަންނަނީ. ޝާޑު، ލަވަޔަކަށް ދާންވީ. އާދެ. ތަރުކާރީތައް ތައްޔާރުވި ވާހަކަ ދައްކަންތަ ތި އުޅެނީ އަނެއްކާ؟ ނޯ، ނޯ. ބުޅަލެއްގެ އުޅުމޭ ހުންނަނީއޭ ކިޔާފަ އެއްޗެކޭ ކިޔަން އުޅުނީ އަޅުގަނޑު. ކޮބާބާ މިހާރު މީ؟ އާދެ. މީ އެކަމަކު ދެން ހިތަށް އަރަނީ މީ މި ނިސްބަތް ވަނީ އަސްލު އަނެއް މި ކޮން ބަޔަކަށްބާ ބުޅަލެއްގެ އުޅުމޭ؟ އާދެ. އެއީ އަސްލު އަޅުގަނޑަށް ހީވަނީ ބުޅަލަކީ ވަރަށް ގިނައިރު ވަންދެން ދުވާލު ނިދާ ޖަނަވާރެއް ނޫންތޯ؟ ރޭގަނޑު ހޭލާ. ރޭގަނޑު ހޭލާ. އެ ވާހަކަ ކަންނޭނގެ ބުނަނީ. ބުޅަލެއްގެ އުޅުމޭ ހުންނަނީ. އެހެން އަޅުގަނޑު ހަމަ އެކަމާ މެދު ވިސްނަން މީނީ. އިނގޭތޯ؟ ދެން މި ބުޅަލުގެ ވާހަކަ ދެއްކީމަ ދެން ކޮންމެސް ވަރަކަށް އަޅުގަނޑު އެބަ ބާޒާރުގެ ވާހަކަ ވެސް ދައްކަން އެބަ ޖެހޭ ކަންނޭނގެ. ފުދޭވަރަކަށް ގިނަ ބުޅާ ފެންނަ ތަނެއް އަޅުގަނޑަށް ބާޒާރަކީ. މި ކުރީގަ. ކުރީގަ. އާދެ، އޮޅުހިޔާ އުފެއްދުމަށް ފަހުގަ މިހާރު ވަރަށް ގިނަ ބުޅާތައް މަދުވެއްޖެ ނޫންތޯ؟ އާދެ. މާލޭގެ މަގުތަކުން ދެން. އަޅުމެން މި ޕްރޮގްރާމްގެ ތެރޭގަ އާންމުގޮތެއްގަ ދެން ހެނދުނުގަޑީގަ އަޅުމެން ބޮޑަށް ބާޒާރަށް މި ބަލާ. އެހެންނަމަވެސް ބާޒާރު އެ ގަޑީގަ ދެން ތައްޔާރު ނުވެ ހުރީމަ އަޅުމެން ތިބޭފުޅުންނަށް މިހާރު މި ގަޑީގަ އަޅުމެން މަސައްކަތް ކޮށްލާނަން ބާޒާރުގަ މިވަގުތު ތަރުކާރީގެ އަގުތައް ހުރި ގޮތް އިނގޭތޯ. މިވަގުތު ބަލާލަނީ ތަރުކާރީގެ އަގުތަކަށް ބަލާލާއިރު ކިއުކަމްބާ ކިލޯއިން އަޅުމެން މި ފައްޓަނީ އިނގޭތޯ. 28 ރުފިޔާ 33 ރުފިޔާ ދެމެދުގަ މިހިރީ. ބަރަބޯ ކިލޯއެއް 30 ރުފިޔާ، 35 ރުފިޔާ ދެމެދުގަ ހުރިއިރުގަ ބީންސް ކިލޯއެއް 70 ރުފިޔާ، 80 ރުފިޔާ ދެމެދުގަ. އަލުވި ކިލޯއެއް 12 ރުފިޔާ، 15 ރުފިޔާ ދެމެދުގަ ހުރިއިރުގަ ފިޔާ ކިލޯއެއްގެ އަގު މިވަނީ 10 ރުފިޔާއާ 12 ރުފިޔާ ދެމެދުގަ. ކެރެޓް ކިލޯއެއްގެ އަގު 18 ރުފިޔާ، 20 ރުފިޔާ ދެމެދުގަ އުޅޭއިރުގަ މުރަނގަތޮޅި ކިލޯއެއް މިއޮތީ ލިބެން މިހިރީ ހަމަ 70 ރުފިޔާ، 80 ރުފިޔާ ދެމެދުގަ. ދެން އިތުރު ބާވަތްތަކަށް ބަލާއިރު، ލޮނުމެދު ކިލޯއެއް 40 ރުފިޔާއާ 50 ރުފިޔާ ދެމެދު، އިނގުރު ކިލޯއެއް 70 ރުފިޔާއާ 80 ރުފިޔާ ދެމެދު، ބީޓްރޫޓް ކިލޯއެއް 60 ރުފިޔާ، 65 ރުފިޔާ ދެމެދު، ޓޮމާޓޯ ކިލޯއެއް 30 ރުފިޔާ، 35 ރުފިޔާ ދެމެދު، ލީކްސް ކިލޯއެއް 80 ރުފިޔާއާ 85 ރުފިޔާ ދެމެދު، ކެޕްސިކަމް ކިލޯއެއް 80 ރުފިޔާއާ 85 ރުފިޔާ ދެމެދު، ދެން ކަންކުން ފަތުގެ ތިން ބޮނޑި 10 ރުފިޔާއާ 12 ރުފިޔާއާ ދެމެދު. ޖޭޝަން، މި އަޅުގަނޑު ފާހަގަކޮށްލެވުނީ އިނގޭތޯ މިދިޔަ ހަފްތާ އަޅާ ބަލާއިރުގަ ބައެއް ބާވަތްތަކުގެ އަގުތައް ހެޔޮވެފަ ހުރިކަން. ބައެއް ބާވަތްތަކުގެ. އިނގޭތޯ އަނެއް ބާވަތްތަކުގެ އަގުތައް ހަމަ ހުރި ހިސާބުގަ ހިފެއްޓިފަ ވަނީ. އަޅުގަނޑުގެ ވަރަށް ފޭވަރިޓް ބާވަތެއް ވެސް މިފަހަރު އެބައޮތޭ ލިސްޓުގަ. ބީޓްރޫޓް. ބީޓްރޫޓް. ބީޓްރޫޓް ޖޫސް ވަރަށް ރަނގަޅު އެއްޗެއް. ބީޓްރޫޓް ޖޫސް، ބީޓްރޫޓް ސެލެޑް އިނގޭތޯ؟ ބީޓްރޫޓްގަ ރިހަ ވެސް ކެއްކޭ. ރަނގަޅު. ދެން އަޅުމެން ބަލާލަން މިހާ މޭވާގެ ބާވަތްތަކެއް އިނގޭތޯ؟ މޭވާގެ ބާވަތްތަކަށް ބަލާލާއިރުގަ ފުސްކެޔޮ ކިލޯއެއް މިވަނީ 65އަކާ 70 ރުފިޔާ ދެމެދުގަ. ބޭރު އަނބު ކިލޯއެއް، މި ޖޭޝަން ސުވާލު ކުރި ކީއްވެބާ ބޭރު އަނބު ކިލޯއެއް؟ ބޭރު އަނބު ކިލޯއެއް މިއޮތީ 90 ރުފިޔާ، 100 ރުފިޔާ ދެމެދުގަ. ދޮންކެޔޮ ކިލޯއެއް 40 ރުފިޔާ، 45 ރުފިޔާ ދެމެދުގަ. އޮރެންޖް ކިލޯއެއް މިއޮތީ 5 ރުފިޔާ، 6 ރުފިޔާ ދެމެދުގަ. އޮރެންޖް 5 ރުފިޔާ ނުވަތަ 6 ރުފިޔާ ދެމެދުގަ އޮރެންޖް އިނގޭތޯ؟ އަޅުމެން މި ދޭތެރެ އޮންނަ 11 ރުފިޔާ، 12 ރުފިޔާ، 14 ރުފިޔާ ހުރި އިނގޭތޯ އޮރެންޖް. މިހާރު އޮރެންޖް އަގު މިއޮތީ ވެއްޓިފަ. 5 ރުފިޔާ، 6 ރުފިޔާ އޮރެންޖް މި ލިބެނީ. ފަޅޯ ކިލޯއެއް 60 ރުފިޔާ، 65 ރުފިޔާ ދެމެދުގަ ހުރިއިރުގަ ފޭރު ކިލޯއެއް މިހިރީ 80 ރުފިޔާ، 85 ރުފިޔާ ދެމެދުގަ. އަދި އެއާއެކުގަ އަލަނާސި ކިލޯއެއް ލިބެން މިހިރީ 50 ރުފިޔާ، 60 ރުފިޔާ ދެމެދުގަ އަގެއްގަ. އެހެންވީމަ ވަރަށް ރަނގަޅު އަގުތަކެއް މިހިރީ. ދެން ބޭރު އަނބު ކިލޯއެއްގެ އަގު މިވަނީ ކުޑަވެފަ އިނގޭތޯ؟ ކުރިން އަޅުގަނޑު ހަނދާން ހުރި މިއަށްވުރެ ބޮޑުކޮށް ހުރީ. އެހެންވީމަ ބޭރު އަނބު އަގު ހެޔޮ ވީމަ އެ ރަނގަޅު ކަމެއް ކަންނޭނގެ. އަޅުގަނޑަށް ވަރަށް މީރު މި ސަރަހައްދުގެ އެކި ގައުމުތަކުން އަންނަ އަނބު އިނގޭތޯ؟ އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑަށް ހަމަ ފާހަގަކުރަނީ މި އޮރެންޖުގެ ވާހަކަ އިނގޭތޯ؟ އެއީ އަޅުގަނޑަށް ހަމަ މި މިދިޔަ ހަފްތާ ނޫން ކުރީ ހަފްތާގެ ތެރޭގަ ސޯޝަލް މީޑިއާ ތެރެއިން ވެސް ހަމަ އޮރެންޖު ފެންނަނީ އިނގޭތޯ؟ އަނެއް އަގު ބޮޑުވެގެން 14 ރުފިޔާ، 13 ރުފިޔާއިން އޮރެންޖުގެ އަގު ބޮޑުވުމާއެކީ އިންފްލޭޝަން މައްޗަށް ދިޔަ ވާހަކަތަކާ އާއްމުންގެ ދެން ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް ހަމަ ގައިމުވެސް އޮރެންޖުގެ އަގު ހިއްލުމާއެކީ ހިއްލިގެން ދިޔަ. މިހާރު މިއޮތީ ކަމަށް ހައްލު އައިސް 5 ރުފިޔާއާ 6 ރުފިޔާ ދެމެދުގަ އޮރެންޖުގެ އަގު މިހިރީ. ދެން މަހުގެ ބާވަތްތަކަށް ވެސް ބަލާލަން ވާނެ. ކަންނެލި ކިލޯއެއް 30 ރުފިޔާއާ 35 ރުފިޔާ ދެމެދު، މުށިމަސް ކިލޯއެއް 18 ރުފިޔާއާ 20 ރުފިޔާއާ ދެމެދު، ވަޅޯމަސް ކިލޯއެއް 80 ރުފިޔާއާ 90 ރުފިޔާއާ ދެމެދު، ހިކިމަސް ކިލޯއެއް 75 ރުފިޔާއާ 80 ރުފިޔާއާ ދެމެދު، ރެހިޖޯޑެއް 10 ރުފިޔާއާ 12 ރުފިޔާއާ ދެމެދު މިއުޅެނީ. ދެން މަހަކީ އަޅުގަނޑުމެންގެ ކެއުމާ ގުޅިފަވާ ބާވަތެއް. މަދުވެގެން ދެފަހަރު ދުވަހެއްގެ ތެރޭގަ އަޅުގަނޑުމެން މަސް ކަން ކޮންމެސް ސިފައެއްގަ. އޮމެގާ ދެއްތޯ؟ މީގެ ތެރޭގަ އޮމެގާ 3 ފެޓީ އެސިޑްސްއަކީ ހިތުގެ ބަލިތަކަށް ލިބޭ ފަރުވާއެއް. ދެން އަޅުމެން ދިވެހިންގެ ލޭނާރާ ގުޅިފަވާ ކަމެއް މަސްވެރިކަމަކީ އެހެންނޫންތޯ؟ އެހެންކަމުން މަހުގެ ހަމަ ހުރިހާ ބާވަތްތަކަކީ ހަމަ އަޅުމެން ދިވެހިންގެ ތެރޭގަ ހަމަ އަބަދުވެސް ބޭނުން ކުރާނެ ބާވަތްތައް. ދެން މީގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ އަޅުމެން ފާހަގަކޮށްލާފަ މިހިރީ އާއްމުކޮށް އަޅުމެން ކާ ކެއުމުގެ ތެރޭގަ ގިނައިން ބޭނުންކުރާ މަސް، މަހުގެ ބާވަތްތައް މިވަގުތު މާރުކޭޓްގަ ލިބެން ހުރި އަގުތަކަށް. އެހެންވީމަ އަޅުމެން އުއްމީދު ކުރަން ތިބޭފުޅުންނާ ހަމަ އަޅުމެން މި ގެނެސްދިން މައުލޫމާތުތައް މާރުކޭޓުގެ ތެރެއިން އިނގޭތޯ ތަރުކާރީ، މޭވާ އަދި މަހުގެ މި އަގުތަކާ މި ތިބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުކޮޅަކަށް ވެގެން ދިޔަ ކަމަށް. އެހެންނޫންތޯ؟ ޖޭޝަން، ދެން އަޅުމެން ދުވަހުގެ ތައާރަފްގެ ތެރޭގަ ނުހިމެނި ދިޔަ އަނެއް ބަޔަކީ އަދުގެ މޫސުމުގެ ވާހަކަ. އެހެންނޫންތޯ؟ އަޅުމެން ކޮންމެ ދުވަހެއްގެ ހަމަ މޫސުން މެޓް އޮފީހުން އެ ދުވަހެއްގެ އިރުއޮއްސި 6:03 ހަމައަށް ލަފާ ކުރާ ގޮތް އަޅުމެން އެންމެހާ ބެލުންތެރިންނާ ހަމައަށް އެބަ ހިއްސާ ކޮށްލަން. އެގޮތުން މިއަދުގެ މޫސުން ކޮންމެސް ވަރަކަށް ބަލާލަމާ ހިނގާ. އާދެ. އެންމެ ފުރަތަމަވެސް މިއޮތީ މެޓް އޮފީހުން ސަމާލު ވުމަށް އަންގަވާފަ، ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ ބައެއް ރަށްރަށަށް އުދައިގެ އަސަރު ކުރުން އެކަށީގެން ވާ ކަމަށް ވިދާޅުވެފަ. ދެން މި އޮންނަނީ މޫސުން ފައްޓަވާފަ. މެދުރާއްޖެތެރެއާ ދެކުނުގެ ބައެއް ރަށްތަކަށް ކެރީގެ އަސަރު ފޯރާނެ އަދި ގުގުރުން އެކަށީގެންވޭ. އުތުރުގެ މޫސުން އާއްމުގޮތެއްގަ ރަނގަޅުވާނެ. ދެން ދެކުނުގެ އަތޮޅުތަކަށް ދެކުނާ ހުޅަނގު ދެކުނުން އަދި އެހެން ހިސާބުތަކަށް ހުޅަނގު ދެކުނާ ހުޅަނގުން ގަޑިއަކު 5 މޭލާ 15 މޭލާ ދެމެދުގެ ބާރުމިނުގަ ވައިޖެހޭނެ. ކަނޑުތައް އާދައިގެ ވަރަކަށް މަޑުވާނެ. ރާޅުގެ އުސްމިނުގަ 2އަކާ 4 ފޫޓާ ދެމެދު ހުންނާނެ. ދެން އަޅުގަނޑު އަދި މި ކޮންމެސް ވަރަކަށް ސްޓްރެސް ކޮށްލާނެ އިނގޭތޯ ސަމާލު ނެރެފަ ދިޔަވަރު ބޮޑުވާ ގަޑިތަކުގަ މި އުދައެރުމުގެ ވާހަކަ ފާހަގަކުރައްވާފަ އޮތީމަ. ފާއިތުވެދިޔަ ދެތިން ދުވަހަކީ ފުދޭވަރަކަށް ބާނި ބޮޑުކޮށް އުޅޭ ދުވަސްތަކެއް އިނގޭތޯ. އެކަމަކު އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އިރުއޮއްސޭ ވަގުތުގަ ފާހަގަ ވާނެ ކަންނޭނގެ މި ލޮނުގެ އަސަރު ވަރަށް ބޮޑަށް އަނެއް މި ހާއްސަ ގޮތެއްގަ ބްރިޖް ބޭނުން ކުރައްވާ ފަރާތްތަކަށް އެނގިލައްވާނެ ލޮނުގެ އަސަރު ވަރަށް ބޮޑަށް އެބަ ކުރޭ. އެހެންވީމަ މި ވަގުތުތަކުގަ މި ހާއްސަ ގޮތެއްގަ ބައެއް ރަށްރަށުން މި ފިޔަވަޅުތަކެއް އަޅަން އެބަ ޖެހޭ ދެއްތޯ މި އުދައެރުމުގެ ކަންކަން ހައްލުކުރުމަށްޓަކާ މިއަދާ ހަމަޔަށްވެސް ހަމަ ބައެއް ރަށްރަށުގަ ދިމާވާ މި ދަތިކަމެއް މި ކަމަކީ. އެހެންނަމަވެސް މިކަންކަން ހައްލުކުރުމަށްޓަކާ ދައުލަތުން ވެސް ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. އަޅުގަނޑު ދެންމެ ތިބޭފުޅުންނަށް މި ކިޔާލަދިނީ ހަމަ މިހާރުވެސް ތިބޭފުޅުން ޓީވީ ސްކްރީނުން ފެނިވަޑައިގަންނަވަނީ ތީ މިއަދުގެ މޫސުން މެޓް އޮފީހުން އިރުއޮއްސި 6 ގަޑި 3 މިނެޓާ ހަމަޔަށް ލަފާ ކުރާ ގޮތް އިނގޭތޯ. އެހެންވީމަ މޫސުމަށް ބައްލަވައިގެން ހަމަ ކަންކަމުގަ ކުރިއަށް ދިޔުމަކީ ހަމަ މުހިއްމު ކަމެއް. އެކަމު މިކަމުގަ އަޅުގަނޑު އަދި އިތުރު އެއްޗެއް ހަމަ ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. އެއީ ވަރަށް ހޫނު ގަދަ ދުވަސްކޮޅަކަށް ވެސް ވެގެން ގޮސްފަ ކަންނޭނގެ އޮތީ. އިއްޔެއަކީ ހަމަ ވަރަށް ހޫނު ގަދަ ދުވަހެއް. އެހެންވީމަ ބޭރުގަ އުޅުއްވާ ނުވަތަ މަސައްކަތުގެ ހާއްސަ ގޮތެއްގަ އަވީގަ އުޅުއްވާ ބޭފުޅުން ވީހާވެސް ގިނަ ފެން ބޯން އާދަ ކުރުން އިނގޭތޯ. މި ހަށިގަނޑު ވީހާވެސް ބޮޑަކަށް ހައިޑްރޭޓް ކޮށްފަ ބެހެއްޓުމަކީ މުހިއްމު ކަމެއް. އަޅުމެން މަސައްކަތުގަ އުޅޭ އުޅުމުގަ ގިނަ ފަހަރަށް ހަނދާން ވެސް ނުހުންނާނެ ފެންތައްޓެއް ބޯލަން ވެސް. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އަބަދުވެސް އަތުގަ ފެންފުޅިއެއް ކަހަލަ އެއްޗެއް ގެންގުޅުމަކީ މުހިއްމު ކަމެއް. އެހެންވީމަ ވީހާވެސް ބޮޑަކަށް ހައިޑްރޭޓް ވެގެން ތިއްބެވުމަކީ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުމެން މި ބަލަނީ. ދެން ހަމަ ހަށިގަނޑަށް ރަނގަޅު ބާވަތްތަކުގެ މޭވާޔާ ތަރުކާރީ ބޭނުންކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. ގިނަ ފަހަރަށް އަޅުމެންނަށް ޕްރޮސެސްޑް ފުޑްސް ގިނަ މި ކެވެނީ ނޭނގި ނަމަވެސް. ދެން އަޅުގަނޑު ނިއުޓްރިޝަނިސްޓަކާ ވާހަކަ ދައްކާލިން. ދެން އެބޭފުޅާ ވިދާޅުވީ މި ޕްރޮސެސްޑް ފުޑްސްގެ ތެރޭގަ ވެސް އެބަހުއްޓޭ މިހާރު މި ސިއްހަތަށް ރަނގަޅު އެއްޗެހި. ރަނގަޅު އެއްޗެހި ވެސް ހުންނާނެ. މިހާރު ޕްރޮސެސް ކޮށްގެން ނޫނީ ނުކެވޭ އެއްޗެހި ވެސް ހުންނާނެ. އެހެންވީމަ ޕްރޮސެސް ފުޑްސް އެއްކޮށް ނައްތައެއް ނުލެވޭނެ. އެހެން ނަމަވެސް ޕްރޮސެސްޑް އެއްޗިހި މަދުކޮށްފަ އޯގަނިކް، ނެޗުރަލް، ރޯ އެއްޗިހި ގިނަ ކުރީމަ ރަނގަޅުވާނެ ނިސްބަތުން. އާދެ. ދެން އެހެންވީމަ އަޅުގަނޑުމެން މިއަދު މި އަޅުގަނޑު ކުޑަކޮށް ހަމަ މަޑުޖައްސާލާނެ އިނގޭތޯ. އާދެ. އެއީ މިހާރު މީމު ކޮޅުފުއްޓަށް މިވަގުތު މީމުއަތޮޅަށް އަޅުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުތައް ތެރެއިން މީމު ކޮޅުފުއްޓަށް މިހާރު އަނެއް މި ކުރައްވާ ދަތުރުފުޅުގެ މައުލޫމާތު ގެނެސްދިނުމަށްޓަކާ އަޅުމެން މިހާރު މި ޖެހިދަނީ ކޮޅުފުއްޓަށް.